ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑާ އަލްފާޟިލް ޢަބްދުލް ޢަޒީޒް ޔޫސުފް ތި ބައްދަލު ކުރެއްވި ކުރެއްވުން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ޚާއްޞަ އުފަލެކޭ. ޝުކުރިއްޔާ. މި އުފާ އަޅުގަނޑު ޚާއްޞަ ކުރާ ސަބަބަކީ އަޅުގަނޑުގެ ވިސްނުމުގަ އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް އެމީހާގެ ޙަޔާތުން އަނެކުންނަށް ޙިއްޞާ ކުރެވޭނެ ތަޖުރިބާތަކެއް ހުންނާނެ މީހަކު. އަޅުގަނޑުމެން އެކި، އެހެން ނޫންތަ؟ އެކި މީހުން އެކި ވައްތަރުގެ ތަޖުރިބާ މި ކުރަނީ. އެ ތަޖުރިބާގެ ވާހަކަ އަނެކުންނަށް ކިޔާދިނީމަ ދެން މި ވާގޮތަކީ އަނެކުންނަށް އެކަންތައްތަކުން ވިސްނާގަންނާނެ ފުރުޞަތު ވެސް އެބަ ލިބޭ. އިންސްޕަޔަރ ވެސް ވޭ ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑު އެންމެ ފުރަތަމަ، އަޅުގަނޑު ކުރުގޮތަކަށް ދަންނަވާނީ އަޒީ. އަޒީގެ އެންމެ ދުރު ހަނދުމަފުޅަކީ ކޮބައިތޯ ތުއްޕުޅު އިރުއްސުރެ ހިތްޕުޅުގަ އެނބުރޭ؟ އަޅުގަނޑުގެ އަނެއް އެންމެ ދުރު ހަނދާނަކަށް ހުންނަނީ އަޅުގަނޑު މަޖީދިއްޔާގަ ދެން އުޅުނު ދުވަސްވަރުގަ އަޅުގަނޑަށް ލިބެން ނުވާނެ ރަނގަޅު ފުރުޞަތުތައް އަޅުގަނޑަށް ހުރިހާ ކުދިން ވެސް ޓީޗަރުން ވެސް ހޯދާ ދީގެން އެކަމު ތެރޭގަ އަޅުގަނޑު ދުވަސްވަރު ހަނދާން ވަނީ. އިނގޭތޯ؟ ދެން ބައެއް ހަނދާންތައް އަޅުގަނޑުގެ އެބަހުރި ވަރަށް ދެން ހިތްދަތި ހަނދާންތައް ވެސް. ދެން ވަރަށް ގިނަ މީހުންނަށް އެހެން ވެފަ ހުންނާނެ. އިނގޭތޯ؟ އަދި އަމުދުން އަޅުގަނޑުމެންގެ އުމުރުގެ މީހުން އެއީ މިސާލަކަށް އަޅުގަނޑުމެން ބޮޑުވީ 1960ގެ އަހަރުތަކު ތެރޭގަ. އެހެން ނޫންތޯ؟ އަޅުގަނޑު އުފަންވީ 1950 ވަނަ އަހަރު. ދެން އެހެންނަމަވެސް ހޭލުންތެރިކަން މީހުން ތެރެއަށް ނުކުމެ އުޅެން ފެށިއިރު ހުންނާނެ 1960އަށް އަރާފަ. އެހެން ނޫންތޯ؟ އޭރު ދެން އަޅުގަނޑަށް ވަރަށް ގިނަ ކަންތައްތައް ދުވަހަކުވެސް ހަނދާން ނުނެތޭ ކަހަލަ ކަންތައްތައް އަޅުގަނޑަށް ދިމާވެގެން ދިޔަ. އިނގޭތޯ؟ އެއްކަމަކަށް ދެން ވީ އަޅުގަނޑު ހަމަ 10 ވަރަކަށް އަހަރުގަ އަޅުގަނޑުގެ ބައްޕަ ނެތި ދިޔުން. ނެތި ދިޔައިރުގަ އަޅުގަނޑުގެ މެންގެ އާއިލާގަ 10 ދަރިން ތިބި. އެންމެ މީހަކަށް މުސާރަ ލިބެނީ. ދެން މަންމަ އަޅުގަނޑުމެން ގޮވައިގެން އެ އުޅުނު ގޮތް އިނގޭތޯ؟ ހަމަ ދުވަހަކުވެސް އަޅުގަނޑު ހަނދާނެއް ނުނެތޭ. އަޅުގަނޑު ސްކޫލްގަ އަޅުގަނޑަށް ވުރެ ދޮށްޓަށް ތިބި ކުދިންތައް ސްކޫލުން ވަކިވާން ދިމާވި ސަބަބުތައް ހަނދާން ނުނެތޭ. އިނގޭތޯ؟ އަޅުގަނޑަށް މަދަދުވެރި، އަޅުގަނޑު ސްކޫލްގަ ބަހައްޓަން ވެގެން މަދަދުވެރި މީހުން އަޅުގަނޑަށް ދިން ނަސޭހަތާ އެއްޗެހި އަޅުގަނޑު ހަނދާނަކު ނުނެތޭ. ތިހެން ވިދާޅުވާއިރުގަ ބައްޕަގެ ނަންފުޅާ އާއިލާގެ ބައެއް ބޭފުޅުންގެ ވާހަކަ ވެސް ވިދާޅުވެދެއްވިޔާ ކަންނޭނގެ މި އަޅުގަނޑު މި ދައްކާ ވާހަކަ އައްސަވާ އަޅުގަނޑުގެ ބައްޕަޔަކީ ސައިކުޑާ ދޮހޮއްތު. އިނގޭތޯ؟ ސައިކުޑާ އާއިލާއަކީ ދެން މާލޭގަ އުޅުނު މެދުމިނުގެ ދެން ހަރުދަނާ އާއިލާއެކޭ މީހުން ބުނާނީ. ގަލޮޅުގަ އޮތް ބޮޑު އާއިލާއެއް. ދެން އަޅުގަނޑު ބައްޕަޔަކީ ސައިކުޑާ ދޮހޮއްތު. ދެން ބައްޕަގެ ބައްޕަޔަށް ކިޔާނީ ސައިކުޑާ ހަސަން ކަލޭފާނު. ދެން ވަރަށް ގިނަ މީހުން ދަންނާނެ ސައިކުޑާ ނައީމް، ސައިކުޑާ ޅަހުއްތު. މި މީސްމީހުންނަކީ އަޅުގަނޑު ބޮޑުބޭބެގެ ދަރިއެއް ސައިކުޑާ އިބްރާހިމް ނައީމަކީ. އަޅުގަނޑު މަންމަޔަކީ ފައްލިޔާގެ އައިދީދިޔާ ރޯނުގެ ފާތުމާދީގެ ހައްވާދީ. އިނގޭތޯ؟ ދިވެހި ބޭސް ކުރާ މީހެއް. ޚާއްޞަކޮށް ލޮލު ބޭސް. އޭރު ވަރަށް މަޝްހޫރު ލޮލު ބޭސް ކުރި މީހާ އަޅުގަނޑު މަންމަޔަކީ. ދެން މަންމަޔަކީ ވަރަށް ހީވާގި މީހެއް. އިނގޭތޯ؟ މި އަޅުގަނޑުމެން މުސްތަފާމެންނަށް ވެސް މުސްތަފާމެންގެ މަންމަގެ ހީވާގިކަމާ ކަންތައް ފެނިވަޑައިގެން ހުރި. އެހެން ނޫންތޯ؟ ދެން މަންމަގެ ހިންމަތް އެ ކުރި މަސައްކަތްތައް. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ދޮށްޓަށް ތިބި މީހުން އެ އުޅުނު ގޮތާ އެއްޗެހި އަޅުގަނޑު ހަނދާނަކުން ނުނެތޭ. އިބްރަތްތަކެއް އެއިން ތެރޭ އަޅުގަނޑު ހާސިލްވި. އިނގޭތޯ؟ މިއަދުވެސް އަޅުގަނޑު އެއްފަހަރުވެސް އަޅުގަނޑުގެ ޅަ ދުވަސް ހަނދާން ނެތޭ ފަހަރެއް ނާދޭ. މި އުމުރަށް އައިސް. މި މަދަރުސީ ދައުރުގެ ތެރޭގަ އަބްދުލްޢަޒީޒަކީ މި ހަމަ މެދުކެނޑުމެއް ނެތި މި އެހެން ބަޔަކަށް ނަމޫނާއެއްގެ ގޮތުގަ މަސައްކަތްތަކެއް ކުރިޔަށް ގެންދެވި ބޭފުޅެއް. އިނގޭތޯ؟ އެ ވާހަކަތައް އަބްދުލްޢަޒީޒް އެގޮތަށް ދެކެވަޑައިގަންނަވަން ބޭނުންފުޅު ނޫން ނަމަވެސް، ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ހިއްސާކޮށްލަދެއްވާނެތޯ؟ އަޅުގަނޑު ސްކޫލްގަ އުޅުނީ އެންމެ ހިތްއަލި އެންމެ މޮޅު ކުދިންގެ ކުއްޖެކޭ ނުބުނާނެ އަޅުގަނޑު. އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް ދިމާވި ވަރަށް ގިނަ ކަންތައްތަކުގެ ސަބަބުން ދެން އެކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކުން އަޅުގަނޑަށް މަހުރޫމް ވެސް ވި. އިނގޭތޯ؟ އަޅުގަނޑު ސްކޫލުން ނުދާން ވެގެން ހުރި. ގާތްގަނޑަކަށް ހައެއްކަ މަސް ވަންދެން އަޅުގަނޑު ނުދާން ވެސް ހުރި ސްކޫލަށް. ދެން ވަރަށް ގިނަ ސަބަބުތައް މެދުވެރިވެގެން. ދެން އޭރު ހުންނެވި ހެޑްމާސްޓަރ ޢުމަރު ޒާހިރު އަޅުގަނޑުމެން ގެޔަށް ވަޑައިގެން އަޅުގަނޑު ކާރީ ވިދާޅުވި އަންނާށޭ ސްކޫލަށް. ކަލޭ ތީ ނުވެގެން އުޅޭ ބޭނުންވާ ހުރިހާ ކަމެއް ތިމަންނާ ކޮށްދެއްވާނަމޭ. އަޅުގަނޑު ދިޔައީ މަސައްކަތު ވެސް އިނގޭތޯ. ރާނާ މީހަކަށް ހެދިގެން އުޅުނީ. ރާނާ މީހަކު މަސައްކަތަކަށް ހެދިގެން އުޅުނީ. މުޅިން ސްކޫލް މަތިން ފޫހިވެގެން އަޅުގަނޑު ދިޔައީ އިނގޭތޯ. ދެން އަޅުގަނޑު އެނބުރި ސްކޫލަށް އައިއިރުގަ ކަމެއް ހަނދާނެސް ނެތް. އަޅުގަނޑަށް ވުރެ މާ ދެރަ ކުދިންތައް މާ މޮޅުވެސް ވެއްޖެ. އެ ހިސާބުން އަނެއްކާވެސް އަޅުގަނޑު ހަމަ ސްކޫލަށް ދާ ހިތްނުވި. ދެން އެހެންނަމަވެސް އަޅުގަނޑަށް އެފަހަރުވެސް މަދަދުވެރިވީ އޭރު ޕްރިންސިޕަލަކަށް ހުންނެވި މިސްޓަރ ޖޭވީ ހިލް ކިޔާ މީހެއް. އޭނަޔާ އުމަރު ޒާހިރާ ދެ ބޭފުޅުން ހަމަ. ދެން އަޅުގަނޑު ހަމަ ޚާއްޞަ އިންތިޒާމްތަކެއް ހަމަޖައްސަވާ ދެއްވައިގެން އަޅުގަނޑު ސްކޫލު ނިމެންދެން ގެންގުޅުއްވި އެ ބޭފުޅުން. އިނގޭތޯ؟ އެންމެ ފަހު އަހަރު އަޅުގަނޑު މިސްޓަރ ހިލްގެ ސެކްރެޓޭރިއަލް ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ކުރަން މަޖީދިއްޔާގަ އުޅެމުން. އިނގޭތޯ؟ ސްކޫލްގެ ދަރިވަރެއްގެ ހައިސިއްޔަތުން ކިޔަވާ ވިދާޅުވަމުން. އުޅެމުން މިސްޓަރ ހިލްގެ، އަޅުގަނޑު މި ޓައިޕިސްޓް ޖަހާ މީހެއް. އަނެއްކާ ތާނަ ސިޓީ ވެސް ލިޔަން އިނގޭ އޭރުވެސް އަޅުގަނޑަށް. އިނގޭތޯ؟ އުމަރު ޒާހިރު ވެސް އަޅުގަނޑު ހަމަ އެގޮތަށް އަޅުގަނޑާ ދޭތެރޭ ދެކެވަޑައިގެންނެވި. އެހެންވީމަ އަޅުގަނޑު ސްކޫލުން ކެނޑުނީމަ ކޮންމެ އަހަރަކު ސްކޫލުން ކެނޑޭ ކުދިންތައް ތެރެއިން އެއްކުއްޖަކު ބަހައްޓަވާނެ އުމަރު ޒާހިރުގެ އޮފީހުގަ، ހެޑްމާސްޓަރގެ އޮފީހުގަ ވޯކް ކުރަން. އެގޮތަށް އެއަހަރު އުމަރު ޒާހިރު ހޮއްވެވީސް އަޅުގަނޑު. އެހެން އަޅުގަނޑު ބުނީ ދެން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑަށް ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ފިލާވަޅުތަކެއް ސްކޫލުން ލިބުނު. އިނގޭތޯ؟ ޑިސިޕްލިން އިނގޭތޯ ޚާއްޞަކޮށް. އަޅުގަނޑު އެންމެ ޅައިރުގަ އިންވޯލްވް ވެގެން އުޅުނީ، ބޮޑަށް އަވަދިނެތި އަޅުގަނޑު ބައިވެރިވެގެން އުޅުނީ ބޯއި ސްކައުޓް މޫވްމަންޓުގަ. އިނގޭތޯ؟ ދެން ހަމަ އެކަމުގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އުޅޭ. އާދެ، ބޯއި ސްކައުޓޭ ވިދާޅުވީމަ އަޅުގަނޑުމެންގެ މިހާރުގެ ސްކޫލްތަކުގަ ވެސް އެ ހަރަކާތް އޮވޭ. އެހެންނަމަވެސް، އޭރު އެކަންތައް ގެންދާހާ ހަރުދަނާ ސިފައެއްގަ ނެތުން އެކަށީގެންވޭ. އަޅުގަނޑަށް އިނގޭ ތި ވިދާޅުވާ އެއްޗެއް. އިނގޭތޯ؟ ބޯއި ސްކައުޓް މޫވްމަންޓްސް އޮވޭ މިހާރުވެސް. އިނގޭތޯ؟ މި އަދި އަޅުގަނޑަކީ މި މޯލްޑިވްސް ސްކައުޓް އެންޑް ގައިޑް ފެލޯޝިޕްގަ އުޅޭ މީހެއް މިހާރުވެސް. އިނގޭތޯ؟ އެ ކުރީގެ ބޯއި ސްކައުޓްގެ ގައިޑުގަ އުޅެފަ ތިބި މީހުން. އެކަމަކު މަޖީދިއްޔާގެ ބޯއި ސްކައުޓް މޫވްމަންޓް އޭރު އިނގޭތޯ؟ އެ ހަރަކާތްތައް ފެށުނީ ހަމަ އާދަޔާ ޚިލާފު މުޅި ގައުމުގެ އެންމެން ތަރުހީބު ދޭ ކަހަލަ ރަނގަޅު ފެންވަރެއްގަ. އިނގޭތޯ؟ ވަރަށް ރަނގަޅު ޑިސިޕްލިންތަކެއް ސްކޫލަށް ގެނައި. އިނގޭތޯ؟ ހަމަ އޭގެ އަނެއްކޮޅުން ގައިޑު އަންހެން ކުދިން އަމީނިއްޔާގަސް ވަރަށް ރަނގަޅު މި ތައުލީމީ ހަރަކާތްތައް ވަރަށް ރަނގަޅަށް ގެންދަން އެނގިވަޑައިގެން ތިއްބެވި އަދި ސްރީލަންކާގެ ވަރަށް ހަރުދަނާ ދެ ޕްރިންސިޕަލުން ދެ ސްކޫލުގަ މި ތިއްބެވި. އާދެ، އާދެ. އިނގޭތޯ؟ ވަރަށް ތަޖުރިބާކާރު. ވަރަށް ތަޖުރިބާކާރު، ވަރަށް ޑިސިޕްލިން ދެ ޕްރިންސިޕަލުން ތިއްބެވި. އިނގޭތޯ؟ އެބޭފުޅުން ބެއްލެވުމުގެ ދަށުން. ދެން އަޅުގަނޑުމެން އޭރު ގައުމީ ދުވަހު، އޭރު އޮންނާނީ ގައުމީ ދުވަސް ފާހަގަކުރާނީ. ހަމައެކަނި ފާހަގަކުރާނީ އަމީނިއްޔާ މަޖީދިއްޔާ ކުދިން އެކަނި. އިނގޭތޯ؟ ސިފައިންނެއް މިހާރު އެހެން ކުލަބުތަކެއް އެއްޗެކޭ އެއްވެސް ކަމެއް ނޯންނާނެ. އޭރުވެސް ބޯއި ސްކައުޓް މޫވްމަންޓުގެ ކޮންމެސް ހަރަކާތްތަކެއް ގެންނާނެ. އަޅުގަނޑު ހަނދާން އެބަހުރި. މާލޭގެ ސްކޫލްތަކުގައި ވެސް އޭރު. ދެން އެހެން އުޅުމުގަ އަޅުގަނޑުގެ އަމިއްލަ ދިރިއުޅުމާ އެކަހަލަ ކަންތައްތަކަށް އެ އުމުރު ފިކުރު ނުކުރެވޭ. އެހެނަސް އަޅުގަނޑުގެ ވަރަށް ދުރު ހަނދާނެއް ހުރޭ. އަޅުގަނޑު އަބަދުވެސް ހަނދާން ނައްތާލަން ބޭނުން ނުވާ އަޅުގަނޑު ވަރަށް ބޮޑު މަދަދުވެރިޔަކު ހުރި. އިނގޭތޯ؟ އެއީ ކާޅު ދޮހޮއްކޮ ކިޔާނީ. މާލޭގެ ހެންވޭރުގެ ހަރު މީހެއް. އަޅުގަނޑު ދަންނަ އިނގޭތޯ. އޭނަ ހުރީ، އޭނަ ހުންނެވީ އޮލިމްޕަހުގެ ސަރުދާރަކަށް. ދެން އަޅުގަނޑުމެންގެ އާއިލާ ރައްޓެހިވެސް ބޭފުޅެއް އެއީ. އޮލިމްޕަސް ހުންނަނީ ތިބޭފުޅުންގެ ގެކޮޅާ ވަރަށް ކައިރީ. އަނެއް ފަރާތް އޮލިމްޕަސް. އަޅުގަނޑު ސްކޫލުން ނިމުނީމަ ހުސްވަގުތު ވެއްޖެ އޭނަ އަޅުގަނޑު ގެންދާނެ. ގެންގޮސްގެން އެ އޮލިމްޕަހު ގާގަނޑު މައްޗޭ ކިޔާ ތަނެއް އިންނާނެ. އިނގޭތޯ؟ އެ މަގުމައްޗަށް ހުންނަ ތަނެއް ހުންނާނެ، ތިރި އައްޓެއް ހުންނަ ތަނެއް. އެތާ ބާންދާގެން އަޅުގަނޑަށް އޭނަ އެހެރަ ދެއްކެވި ވާހަކަތައް އިނގޭތޯ؟ ހަމަ އަކުރުން އަކުރަށް މިހާރު ހަނދާން އެބަހުރި. އިނގޭތޯ؟ ދުނިޔެވީ ފިލާވަޅުތަކެއް. ދުނިޔެވީ ފިލާވަޅުތައް. މީހަކު އުޅެންވާ ގޮތް، ދަތިހާލެއްގަ ޖެހިއްޖިއްޔާ އުޅެންވާނެ ގޮތާ، އެހެން މީހުންނާ ދޭތެރޭ ކަންތައް ކުރަންޖެހޭނެ ގޮތާ، ދެކެންވާނެ ގޮތާ، އާއްމުކޮށް މުޅި އާއިލާގެ އެއަށް ވެސް ތިމާގެ ވިސްނުމާ ފިކުރު ގެންދަން ޖެހޭނެ ކަމާ އިނގޭތޯ؟ މިކަހަލަ ހަރުދަނާ ވަރަށް ރަނގަޅު ފިލާވަޅު. އަޅުގަނޑު އޭގަ އިނގޭތޯ ރޫހުގަ އަޅުގަނޑު ވަރަށް ކާމިޔާބު އަޅުގަނޑަށް ކުރެވުނު. މި ދެންނެވީ ތައުލީމީ ގޮތުން އެންމެ މަތީ ވިދާލާ ކުދިން ކަމުގަ ނުވިޔަސް ވެސް އަޅުގަނޑު ނުލާ ކަމެއް ނުކުރާނެ ސްކޫލަކުންނެއް. އަޅުގަނޑު ވެސް ބައިވެރި ނުވާ އެއްވެސް ކަމެއް ސްކޫލަކުން ނޯންނާނެ. އަޅުގަނޑު ދޮށީ ވެސް އެހެން. އެއީ އަޅުގަނޑުގެ ހާލު އަޅުގަނޑު ވިސްނާ އަޅުގަނޑު ދޮށީ އަޅުގަނޑަށް އެންމެ ރަނގަޅުވާނީ މި ހުރިހާ ކަމެއް އަޅުގަނޑު އުޅުނިއްޔާއޭ. މަތިން ބައިން ޖެހިގެން އުޅުނިއްޔާއޭ. ކަންތައްތައް ދަސްވާނީ އޭރުންނޭ. އެހެންނޫންތޯ؟ އެގޮތަށް އަޅުގަނޑު އުޅެ އަޅުގަނޑު ސްކޫލުން ނިންމީ. އިނގޭތޯ؟ މަޖީދިއްޔާގަ އަދި އޭރު އޮތެއް ނޫންތޯ މި އަނީ ކެޑޭޓިންގެ ހަރަކާތް ވެސް؟ އެހެން އުޅެނިކޮށް ވީ ގޮތަކީ، މަޖީދިއްޔާ ކެޑެޓުންނަށް ތަންކޮޅެއް މި 968 ވަނަ އަހަރު މަޖީދިއްޔާގެ ކެޑޭޓުން ދިޔަތަލާވާގަ އޮންނަ ސީވީއެފް ކޭމްޕް ކިޔާ އެއްޗެއް. އެ އާމީ ކޭމްޕެއް އެ ސިލޯން ވޮލަންޓިއާ ފޯސް ސީވީއެފްއަކީ. އޭރު އެމީހުން ކޮންމެ ދެ އަހަރުން އެއް އަހަރު ބާއްވާނެ ކެޑެޓް ކޭމްޕެއް. އިނގޭތޯ؟ އޭގަ ބައިވެރިކުރާނީ އާއްމުކޮށް ސްރީލަންކާ ސްކޫލްތައް. ދެން އަޅުގަނޑުމެން މަޖީދިއްޔާސް އޭގަ ބައިވެރިކުރި 67 64، 66، 68. ދެތިން ފަހަރެއްގެ މަތިން. އޭރު މުސްތަފާމެން އަޅުގަނޑުވެސް ލަންކާގަ ކިޔަވަން ތިބެނީ. ދެން އެ ފަހަރު ބައިވެރިވާންވެގެން ބެލިއިރުގަ އެކަށީގެންވާ ވަރަކަށް ކުދިންނެއް ހަމައެއް ނުވާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެންގެވީ ކަލޭ މިހާރު 15 އަހަރު ވެއްޖެއެއްނު. އެހެންވީމަ ކެޑޭޓަށް ވައްދާށޭ. ވަންނާށޭ. ދެން އަޅުގަނޑު ވެއްދީ ސީނިއަރ ކެޑޭޓުންނަށް. އިނގޭތޯ؟ ފުރަތަމަ ބަޑި ދީފަ ދެން އޭގެ ހަމަ މިކޮޅުގަ އޮންނަންވާ ހުރިހާ ޓްރޭނިންގ، ވެޕަންސް ޓްރޭނިންގ ހުރިހާ އެއްޗެއް އަޅުގަނޑު ހަދަން ޖެހުނު. އެ ހަދަން މި ޖެހެނީ ދެތަލާވާގަ ހުންނަ ހުރިހާ ކޮމްޕިޓިޝަންތަކަށް، ހުރިހާ މުބާރާތްތަކަށް އަޅުގަނޑުމެން މިކޮޅުގަ ފަރިތަކުރުވާ ހޭނުވި. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ހަމަ ރަން ވަނަތަކެއް ހިފައިގެން އައީ ވެސް. ތި ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ކަމަށް މި އުޅެނީ ވެސް މި އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގަ ކުޑަކުޑަ މިންވަރެއްގަ އޮތްނަމަވެސް، ކެޑޭޓިންގެ ހަރަކާތުގަ އުޅުނު ދަރިވަރުން ތި ވިދާޅުވާހެން ސްރީލަންކާއަށް ދާން މި ފެއްޓި. އެހެންނޫންތޯ؟ އެތަނަށް ގޮސް އެ ސްރީލަންކާގެ ސްކޫލްތަކުގެ ދަރިވަރުންނާ އެމީހުންނަށް ވާދަ ކުރައްވައިގެން ވަރަށް ކުލަގަދަ ވަނަތަކެއް ހޯދަމުން އެންމެ މުހިއްމު ހުރިހާ ކަންތައްތަކުން އަޅުގަނޑުމެން އެއްވަނަ. ސްކޮޑް ޑްރިލް މިސާލެއް. ފަޔަރިން، ބަޑިޖެހުން، ސްކޮޑް ޑްރިލް، ފީލްޑް ކްރާފްޓް. އިނގޭތޯ؟ މި އެކަހަލަ ކަންތައްތަކީ އަޅުގަނޑުމެން ފީލްޑް ކްރާފްޓަކަށް ދިޔަ އަމުދުން ލަންކާގެ ކަހަލަ ޖަންގަލި ކަހަލަ ތަނެއްގަ އަޅުގަނޑު އުޅެން ވެސް ނޭނގޭނެ. އެކޮ އެހެން ވެސް އަޅުގަނޑުމެން އެއްވަނަ ވާހަކަ ޑިސިޕްލިން އަޅުގަނޑުމެން. އިނގޭތޯ؟ އެ އިންކަލްކޭޓް ކުރި ޑިސިޕްލިން. އަޅުގަނޑުމެންނާ އެއްކޮށް ބައިވެރިވި 42 ސްކޫލް ލަންކާގަ. އިނގޭތޯ؟ އަޅުގަނޑު ފެންނާނެތާ މި ދިޔަތަލާވާ ހުރި އާމީ ކޭމްޕްސްތަކުގަ މި ތިބެނީ. އަނެއްކާ ސްރީލަންކާގެ ސްކޫލެއްގެ ދަރިވަރުންގެ އަދަދު ވެސް އެހާ މަތިވާނެ. އެހާ މަތިވާނެ. އެހެންނޫންތޯ؟ އޭގެ ތެރެއިން ހޮވިގެން އައިސް ތިބޭ ކުދިން ތިބޭ މިދަނީ. އަޅުގަނޑުމެންގެ ޕްލެޓޫންގަ ތިބި 27 ކުދިން. އިނގޭތޯ؟ އަޅުގަނޑު ދުށިން އެމީހުންގެ ޑިސިޕްލިން ހުރި ގޮތާ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ދިވެހިންގެ ޑިސިޕްލިން ހުރި ގޮތާ. އަޅުގަނޑު މީ ވަރަށް މުހިއްމު ނުކުތާއެއް. އިނގޭތޯ؟ މީ އަޅުގަނޑު އެންމެ ވާހަކަ ދައްކަން ޖެހޭ. އިންސާނަކު ދުނިޔެ އުފެއްދެވީތީ މީ އެމީހާގެ ހުންނަން ޖެހޭ ކަންތައްތަކެއް ހުރޭ. އިނގޭތޯ؟ އެމީހާ ހިތްހަމަޖެހޭ ކަންތައް ވެސް ކުރަމުން. އިނގޭތޯ؟ ތަންކޮޅެއް ލާނެތް ކަންތަކޭ ބުނާ ކަހަލަ ކަންތައް ވެސް ކުރެވޭނެ. އިނގޭތޯ؟ ކުރަމުން ވެސް އެކަމް ޑިސިޕްލިން އެބަ ހިފަހައްޓަން ޖެހޭ. އެ ޑިސިޕްލިން މި ބިނާވަނީ ޚާއްޞަކޮށް މުޖްތަމަޢުގަ އެހެން ބަޔަކާ އެއްކޮށް އުޅެން ދަސްކުރުން. ބޭނުންހާ ގޮތަކަށް އެހެން ނޫޅެވޭނެ. އެހެންނޫންތޯ؟ އިސާހިތަކު އެމީހާ ހުނިޖަހާލާ ނަގާފާނެ ގޯސް ކުއްޖެއް ކަމަށް. އެހެން ވެއްޖިއްޔާ ވަރަށް ގިނަ ފުރުސަތު ގެއްލޭ. އަޅުގަނޑުމެން އެ ޑިސިޕްލިން ހިފެހެއްޓީ ގޮތަކީ ފުރުސަތު އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ލިބިފަ ހުރީ. އިނގޭތޯ؟ އެއީ އެހެން ތި ވިދާޅުވި އެއްޗަކަށް އަޅުގަނޑު ކުޑަކުޑަ އެއްޗެއް އަދި އިތުރުވެސް ކޮށްލާނަން. އިނގޭތޯ؟ ސްކޫލްތަކުގެ ތެރޭގަ ހިންގާ މި މުޤައްރަރުން ބޭރު ހުރިހާ ހަރަކާތްތައް. އެ ހަރަކާތްތަކުގެ ހަގީގީ މަޤްޞަދަކީ އެ ކުދީން ސްކޫލްގެ ދައުރު ފުރިހަމަ ކުރުމަށްފަހުގަ މުޖްތަމަޢަށް ތައްޔާރު ކުރުން. އެހެންނޫންތޯ؟ ތި ވިދާޅުވީ މި ދެންމެ މި އަބްދުލްޢަޒީޒްގެ ވާހަކަފުޅުގަ އިޝާރަތް ކުރައްވައިފި ވަރަށް މުހިއްމު ތަންކޮޅަކަށް. އެއީ ތިމަންނަމެންގެ ކިބާގަ އެކުގަ އުޅެން ދަސްކޮށްދިނުން. އެ ވަގުތެއްގަ އެ އުޅެން ޖެހޭ ހާލަތެއްގަ. އާދެ، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް މި މަސައްކަތް ކުރަނީ ކާމިޔާބު ދިރިއުޅުމެއް އުޅެން. ދެއްތޯ؟ ކާމިޔާބު ދިރިއުޅުމެއް އުޅުމުގަ އެއްކަމެއް ތައުލީމް ހާސިލް ކުރުން. އަނެއްކަމެއް އުޅެން އެނގުން. އިނގޭތޯ؟ ތައުލީމީ ސެޓްފިކެޓްތަކާ އެއްޗަކީ މުހިއްމު އެއްޗެއް. އިނގޭތޯ؟ އެކަމް އެއާ އެއްކޮށް އެ ސެޓްފިކެޓްތަކާ އެއްކޮށް އެމީހާ އުޅެން ވެސް އެނގެން ޖެހޭނެ. ސެޓްފިކެޓަކީ ތިމަންނައަށް އެއްޗެއް އެނގުނުކަން އަންގައިދޭ އެއްޗެއް. އެހެނަސް އެނގުނުކަން ދައްކައިދެވެނީ ހަރަކާތު އަމަލުން. އެކަމް ދިރިއުޅުމުގެ ހަޔާތަކާ އަދި ނުގުޅޭ. ދިރިއުޅުމުގެ ހަޔާތާ މި ގުޅެނީ ދެން ތިމަންނަ ތިމާ މީހާ އެ އެޕްލައި ކުރާ ގޮތް. އެހެން ބޭނުން ކުރާ ގޮތް އެއްޗެއް. ދެން އެކަން އެބަ ހާސިލް ވޭ ސެޓްފިކެޓްތަކުގެ ބޭރުން ވެސް. އަޅުގަނޑު އެބަ ދެކެން ދުވަހަކު ސްކޫލަށް ނުދާ މީހުންތައް ވެސް ވަރަށް ކާމިޔާބު ދިރިއުޅުމެއް އެބަ އުޅޭ. އިނގޭތޯ؟ ފުރުސަތު ނުލިބިގެން ސްކޫލަށް ނުދެވޭ މީހުން ވެސް. ޚާއްޞަކޮށް އަޅުގަނޑު އުމުރުގަ ތިބޭނެ އެކަހަލަ މީހުން ބައިވަރު. އެކަމަކު އޭގެ ތެރޭގަ ވެސް ހަމަ ވަރަށް ގިނަ މީހުން އެބަ ތިބި ޑިސިޕްލިނާ ހެދީ ހަމައެކަނި އެމީހާ ހުންނަ އެ ސުލޫކީ، އިނގޭތޯ، އަޚުލާގީ ހަމަ މިންގަނޑު ތަކެއް އޭނަ ބޭނުން ކުރާ ގޮތުން އޭނަ ކާމިޔާބުވެފަ. ތިޔައީ އަޅުގަނޑު ހިތުން މި މިސާލެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ނަގަމާތޯ، ސިފައިންގެ ޓްރޭނިން. ސިފައިންގެ ޓްރޭނިންގ އެންމެނަކީ އެތަނަށް ވަންނައިރުގަ ތައުލީމީ ގޮތުން އެންމެ މަތީ ފާސް ލިބުނު މީހުން ކަމުގަ ނުވެވެސް ހިނގާދާނެ. އެހެންނަމަވެސް އެމީހުންގެ ތަމްރީންތައް މި ގެންދަނީ ވަކި މާހައުލެއްގަ، ވަކި ގަޑިތަކަކަށް ފައްތައިގެން، ވަކި ގޮތަކަށް އެތައް ބަޔަކު އެކުގަ ކުރެވޭ ކަންތައްތަކެއް ކުރުމުގެ ތެރޭގަ. އެކަންތައް އެމީހުން އެގޮތަށް ކުރީތީވެ، އެމީހުންގެ އަމިއްލަ ހަޔާތަށްވެސް އޭގެ ސަބަބުން ރަނގަޅު ގޮތްތައް ބައްޓަންވަމުން މި އަންނަނީ. އެހެން ނޫންތޯ؟ ބައްލަވާ ހަރުދަނާ ސިފައިންގެ ތެރޭގަ ތިބި ހަރުދަނާ ބޭބޭފުޅުން. އަޅުގަނޑުމެން ނުބަލަމޭ އެ ބޭފުޅާ އަތުގަ އޮތީ ކޮން ސެޓްފިކެޓެއްތޯއޭ. އެ ބޭފުޅާ އުޅުއްވަނީ ކިހިނެއްތޯ؟ ލާމަސީލް ދިރިއުޅުން އެމީހުން ދައްކަނީ އިނގޭތޯ މުޖްތަމަޢުގަ އިނގޭތޯ. އެއީ ތި ވިދާޅުވާހެން އެމީހުންގެ ކިބާގަ އަށަގަނެވޭ އެކަހަލަ ތަރުބިޔަތްތަކެއްގެ ސަބަބުން. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންނަށް މަޖީދިއްޔާގަ ދަސްކޮށްދިނީ ކަންތައް އިނގޭތޯ. އިނގިރޭސި މީޑިއަމަށް މަޖީދިއްޔާ އަމީނިއްޔާޔާ އިނގޭތޯ. ދެން ފަހުން މޮންޓެސޯރީ ސްކޫލަށް އިނގޭތޯ. ފަސްދޮޅަހުގެ ތެރޭގަ ފެއްޓެން. ފަސްދޮޅަހުގެ ތެރޭގަ ފެއްޓެވިއިރުގަ އޭރު އުޅުނު މީހުންނަށް އިނގޭނެ ކޮންކަހަލަ ދިރިއުޅުމެއް އުޅުނު ބައެއްތޯ ދިވެހިންނަކީ. ޚާއްޞަކޮށް މާލޭގަ. އެހެންނޫންތޯ؟ ބޭރު ދުނިޔޭގެ ކަމެއް ވާކަށް ނުވެސް އިނގޭ އަޅުގަނޑުމެންނަކަށް. އިނގޭތޯ؟ ވަރަށް މުއްސަނދި، ވަރަށް ބޮޑު ބޭފުޅެއްގެ ގޭގަ ނޫނީ ރޭޑިއޯވެސް ނުހުންނާނެ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެން އުޅޭ ބައެއް. އިނގޭތޯ؟ ރީތި އުޅުމާ މުހިއްމު ކަންތައްތަކާ ދިރިއުޅުމު ތެރެއަށް އަޅުގަނޑުމެން ހޭލުން، އަޅުގަނޑުމެން ވަޒީފާއަށް އަޅުގަނޑު ނުކުންނަން ފެށީ 1960 އަހަރުތައް ނިމުނު ފަހުން. އިނގޭތޯ؟ ނިމުނު ތަނާ. އޭރު އޮތީ މުޅި ދުނިޔެ ބަދަލުވެފަ، ދިވެހިރާއްޖެވެސް ބަދަލުވެފަ. އެކަމު އަޅުގަނޑުމެންނަށް 60ގެ އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ހޭނުވިއޭ މި 70ގެ އަހަރު ތެރެއިން އަޅުގަނޑު ވަޒީފާއަށް ނުކުންނަން. އިނގޭތޯ؟ ނުވެސް ދެން ހިތަށްވެސް ނުގެންނަ ކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑު ހޭނުވި. އޭގެ ތެރޭގަ ދެންމެ މުސްތަފާ ތި ވިދާޅުވިހެން ތައުލީމީ މުގައްރަރުގެ ބޭރުން ހިނގި ވަރަށް ގިނަ ހަރަކާތްތަކެއް ހުރި. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މަޖުބޫރު ކުރީ ކޮންމެ ކުއްޖަކުވެސް އެހެންނާ ސްކައުޓު އެހެންނާ ކެޑޭޓު އުޅެން ޖެހޭނެ ކަމަށް. މަޖީދިއްޔާ މި ދެންނެވި. ކޮންމެ ކުއްޖަކުވެސް އުޅެން ޖެހޭނެ. އިނގޭތޯ؟ ނުގޮއްސިއްޔާ އެއްތެލުން ތަޅާނެ. އިނގޭތޯ؟ ދެން ކޮންމެ ކުއްޖަކުވެސް މަޖުބޫރު ކުރީ އިންޑޯ ގޭމްސް އެކަތީގަ ބައިވެރިވާން. ކުޅިވަރު ތަފާތު ކުޅިވަރުތައް. ފީލްޑް ގޭމްސް ދަނޑުގަ ކުޅޭ ކުޅިވަރު ދޭތީގަ ބައިވެރިވާން. ދެން އަޅުގަނޑުމެންނަށް ވަގުތެއް ނޯންނާނެ ދެން އެހެން ކަމެއް ކުރާކަށެއް. އަނެއްކާ އެހެން ކޮންމެ ކަމަކީ ހާޒިރީ ބަލާ ކަމެކޭ. ހަމަ އަނެއްކޮޅުން އޮންނާނެ އުމަރުޒާރު ބަލަހައްޓަވާ ބައެއް މިސްކިތަށް ދޭތޯ. އަދި މިސްކިތު ހާޒިރީވެސް ގެންގުޅޭނެ. އިނގޭތޯ؟ އެއަށް ނުދިޔަސް އަޅުގަނޑު ބައިސްކަލް އަޅުވެރިކަން ވެސް ބަރާބަރަށް ކުރޭތޯ ބައްލަވާނެ. ކުރޭތޯ. އަނެއްކާ ކުދިން ގެންދަވައިގެން މި ގުރުއާން މި ޓީޗަރުންނާ މި ފިގުހު ޓީޗަރުން ލައްވާ އަޅުގަނޑުމެންނަށް ނަމާދުކޮށް އުޅޭނެ ހުރިހާ އެއްޗެއް އިނގޭތޯ ބައްލަވާނެ. ނޭނގޭ ކަމަށް ނުވިއްޔާ ދަސްކޮށްފަ ނޫނީ ސްކޫލަކުން ނުކުމެވޭ. އޭގެ ނަތީޖާ މިއަދު އެ ކުދިންގެ ކިބައިން ދެކެވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ ލީޑަޝިޕް އިނގޭތޯ. ގައުމު މި ދިވެހިރާއްޖެ ބައްޓަން ކުރެވުނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ 1965 ވަނަ އަހަރުގަ އަޅުގަނޑު މިނިވަންކަން ލިބުމާ ގުޅިގެން އިނގޭތޯ. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ކަޅި އަޅަން ފަށާ މީހުން. އެހެން ނޫންތޯ؟ ބޭރު ގައުމުތަކުގެ މީހުން. ޚާއްޞަކޮށް ދިވެހިރާއްޖެ އިންޑިއާ ކަނޑުގަ މި އޮންނަ ޕޮޒިޝަނަށް. އަޅުގަނޑުމެން ކިތަންމެ އަޅުގަނޑަކީ ނިކަމެތި ބަޔެކޭ ހީވިޔަސް އަގުހުރި ބައެއްކަމުގަ ދެކެން ފަށާފައި ބަޔަކު އެބަތިބި. އިނގޭތޯ؟ ކަޅި އަޅަން ފަށާ. އަދި ވަރަށް ސާބިތު މުޖްތަމަޢެއް ބިނާވަމުން އަންނަ ކަން ވެސް އެމީހުން ދެކެ. ދެކެ. ވަރަށް ޑިސިޕްލިން. އިނގޭތޯ؟ ވަރަށް އަޚުލާގީ ސުލޫކީ މިންގަނޑު ރަނގަޅު މި މީހުން ލައްވާ ކަމެއް ކުރުވިދާނޭ ބުނާ ކަހަލަ ބަޔަކު އުޅޭ ތަނެއްކަމަށް އެމީހުން ގަބޫލުކޮށްފި. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެންނަކަށް މި ނުދެންނެވޭނެ މި އޭރު އުޅުނު ކަންތައްތަކާ އިނގޭތޯ، އޭރު ކުރުނު ކަންތައްތަކާ އެކީ ބޭކާރު ކަންތައްތަކެއް. އިނގޭތޯ؟ އޭގެ ނަތީޖާއަކީ ގައުމު ހިންގަން އިނގޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ސްކޫލުން ކެނޑިގެން ސަރުކާރަށް ވެއްދިއިރު އަޅުގަނޑުމެންނަށް މީ ހަމަ ޓީނޭޖާސް އެހެން ނޫންތޯ؟ 20 އަހަރުވެސް ނުވޭ އަޅުގަނޑުމެންނަށް. އެކަމު އަޅުގަނޑުމެންނަކީ ކޮންމެ އޮފީހަކަށް ވެއްދިޔަސް އެ އޮފީހުގެ ހުރިހާ ކަމެއް ކުރާ މީހުންނަށް ވީ އަޅުގަނޑުމެން. އިނގޭތޯ؟ އެއްގޮސް ކަމެއް ކުރަން ނޭނގޭ މީހެއް. އެއީ ކަމަށް ކަމޭ ހިތުމުގެ ތަރުބިއްޔަތު އެކުދިންގެ ކިބާގަ އަށަގެންފަ ހުރި. އެހެން ނޫންތޯ؟ އަނެއްކާ އަޅުގަނޑުމެން ދެން ގެންގުޅުނު މަޖީދިއްޔާސް އަދި އަމީނިއްޔާސް ގެންގުޅުނު އަދަބީ ޖަމިއްޔާތައް. އިނގިރޭސި އަދަބީ ޖަމިއްޔާއަކާ، ދިވެހި އަދަބީ ޖަމިއްޔާއަކާ. މި ދޭތީގަސް ބައިވެރިވާން މަޖުބޫރު ކޮންމެ ކުއްޖަކުވެސް. އެވެސް ވަރަށް ގިނަ ހުނަރުތަކެއް ދަސްކޮށްދޭ. ވަރަށް ގިނަ ހުނަރުތަކެއް ދަސްކޮށްދޭ. އިނގޭތޯ؟ މިސާލަކަށް މަޖީދިއްޔާގެ އެކުވެރިންގެ ގުޅުން ކިޔާ ޖަމިއްޔާ އޮންނަނީ. އެހެން ނޫންތޯ؟ އޭގެ ތެރޭގަ އަޅުގަނޑުމެން އެހެން އުޅުނީމަ ދެން އެއީ މުޅިން އަޅުގަނޑުމެން މުސްތަގުބަލަށް އަޅުގަނޑު ނެރުނީ. އަދި ދުނިޔެވީ ވަރަށް ގިނަ މުޖްތަމަޢުގެ ބޭނުންވާ ކަންތައްތަކަށް ތައްޔާރުވާނެ ހުނަރުތަކެއް އެތަނުން ދަސްކޮށްދޭ. އެގްޒެކްޓްލީ. ވަރަށް ބޮޑު ތެދުފުޅެއް ތީ. އެހެންވީމަ، އަޅުގަނޑުމެން ސަރުކާރު ތެރެއަށް ނުކުތީމާ ވީގޮތަކީ ހަމަ ވަރަށް ގިނަ މީހުން، ވަރަށް ގިނަ އޮފީސްތަކުން ތިއްބެވި ބޮޑެތި ބޭބޭފުޅުން. އޭރު ތިއްބެވި ބޮޑެތި ބޭބޭފުޅުން ތެރޭގަ ވަރަށް ގިނަވާނެ މި ތައުލީމީ ގޮތުން އެހާ ފެންވަރު ރަނގަޅު ނޫނަސް ވެސް، ރަނގަޅު ނޫން ބޭފުޅުން. އެހެނަސް އެބޭފުޅުންގެ ސިކުނޑި ހަރުދަނާ ދިރިއުޅުމަކާ އެއްކޮށް ގައުމު ބައްޓަން ކުރަން އެނގިވަޑައިގަންނަވާ. އަނެއްކޮޅުން ގައުމު ދެކެ ލޯބިވާ، ގައުމަށްޓަކާ ޚިދުމަތް ކުރެއްވުމުގެ ތެރޭގަ އުޅުއްވާ ބޭފުޅުންތަކެއް. އެބޭފުޅުން ހަމަ މަދުވެފަ ތިބީ ހަމައެކަނި އިނގިރޭސި މީޑިއަމުން ތައުލީމް ހާސިލުކޮށްފަ ހުރި، އިނގޭތޯ، ތަންކޮޅެއް ބޮޑަށް ލޯ ހުޅުވިފަ ހުރި ޒުވާނުން ބައެއް އެބޭފުޅުން ބޭނުންފުޅުވި ހުއްޓާ، މަޖީދިއްޔާންނާ އަމީނިއްޔާންނާ މި ނެރުނީ މި ކުދިންތަކެއް މި ނެރުނީ. ނެރުނީމަ ދެން ހަމަ އަޅުގަނޑުމެންގެ އޮފީސްތައް އެ ހިނގާގަތީ އިނގޭތޯ 70 އަހަރު. އެ ބޭފުޅުންގެ ތަސައްވަރާ އެއްގޮތަށް. މުޅިވެސް އެ ބޭފުޅުން ތަސައްވަރު އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑު އެންމެ ފުރަތަމަ ވަންނަން ޖެހުނީ ޚާރިޖިއްޔާއަށް. އިނގޭތޯ. އަޙްމަދު ޒަކީ މިނިސްޓަރަކީ، މީރުބަހުރުގެ އަލީ ރިޒާ އެއް ވަކީލު، އުތުރުގެ އަބްދުލް ޚަލީލު އަނެއް ވަކީލު. އިނގޭތޯ. ދެން އަޅުގަނޑުންނަށް އެއީ އިނގިރޭސި ކިޔަވާ ދާޅުވާގެން ތިއްބެވި ބޭފުޅުން. ބޭފުޅުން ކިހާ ރަނގަޅު ތަރުބިޔަތު އަޅުގަނޑުންނަށް ލިބޭނެތޯ. އެހެންވީމަ، އެ އަޅުގަނޑުމެން މަޖީދިއްޔާ މީ، އަނެއް ދެންމެ މުސްތަފާ ތި ކުރެއްވި ސުވާލުގަ ވިދާޅުވިހެން، މަޖީދިއްޔާ އަމީނިއްޔާ އަޅުގަނޑުމެން ނުކުތް ކުދިންތައް އިނގޭތޯ. ވީ ގައުމު އަލުން ބައްޓަން ކުރުން ބިނާ ކުރުމުގެ ވަރަށް ހަރުދަނާ ބަޔަކަށް ވި އިނގޭތޯ. މީ އިތުބާރު ކުރެވޭ އިނގޭތޯ ކަމަށް ކަމޭ ހިތާ ބަޔަކަށް ވި. އަޅުގަނޑުމެން ސަރުކާރަށް ވަނީކީއެއް ބޮޑު ސިންގާ ކޮލިފިކޭޝަންތަކެއް ހިފާގެނެއް ނޫނޭ. އަޅުގަނޑުމެން ކުރިހާ ކަމަކީ ކަމެއް ކަމޭ ހިތުން. ކޮންމެ ކަމެއް ވެސް އަޅުގަނޑަށް ފެނުން. ޖެހުނު ކަމެއް ކުރަން، އެންގެވި ކަމެއް ކުރަން. ކާރީގަ އަޅުގަނޑުމެންގެ ކާރީގަ އިންނަ އަނެއް މުވައްޒަފު އާ ހަވާލު ކުރި ކަމެއް ވެސް އޭނައަށް ނުކުރެވިއްޖިއްޔާ، އަޅުގަނޑު ވެސް އޭނައަށް އެހީވުން. އަޅުގަނޑަށް ހަވާލު ކުރާ ކަމެއް އަޅުގަނޑަށް އެކަނި ނުކުރެވެންޏާ އޭނަ އަޅުގަނޑަށް އެހީވުން. މި ސުލޫކު. ބަލަ އަބްދުލް، މި އަޅުގަނޑުމެން އޭރު ކަންތައް ކުރި ގޮތުގެ ވާހަކަ މި ކިޔާދެމުން މި ގެންދަނީ އިނގޭތޯ. ހަމަ އޭރު އެކަންތައް ކުރި ގޮތަށެއް ނޫންތޯ މިހާރު ވެސް މި އިންސާނުގެ މުޖުތަމަޢެއް ވީމަ ބޭނުންވާނެ ކަންތައްތައް ހިނގަން. މިހާރު ވާގޮތަކީ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް މެދުވެރި ވެއްޖެ ދެއްތޯ. މިކަހަލަ އެންވަޔަރަމަންޓެއް، މިކަހަލަ ތިމާވެއްޓެއްގަ އަޅުގަނޑުމެންނަށް އުޅެން ފަސޭހަ ނޫން. މިސާލަކަށް، ވަޒީފާތައް އުފެދުން ބޭނުމުގަ މާލިއްޔަ މީހުން އައިސް ތޮއްޖެހުން އިނގޭތޯ. ސިއްހީ ކަންތައް ކުދިންނަށް ކިޔަވާދިނުމުގަ އައިސް ތޮއްޖެހުން. ހަމަ އެކި ރަށްރަށުގަ ނުލާހިކު ގަދަރުވެރި ރީތި ދިރިއުޅުން އުޅުނު މަސްދޯނިފަހަރު ދުއްވާގެން އާމްދަނީ ރަނގަޅަށް ލިބުނު ބޭބޭފުޅުން ވެސް އެމީހުންގެ އާއިލާ އެއްކޮށް މާލެއަށް ބަދަލުވާން ޖެހުން. ހިޖުރަ ކުރުން އެހެން. ސަބަބެއް އޮވެގެން އިނގޭތޯ. އެތާ ތިބެގެން ކުރެވޭނެ އެއްވެސް ކަމެއް ނެތިގެން އިނގޭތޯ. ޓޫރިޒަމް އައުމާ ގުޅިގެން ލާރި މިތަނަށް ވަންނަން ފަށާފި. ފައިސާ ވަނުމަކީ އެހާ ފަސޭހައިން ފައިސާ ވަނީއޭ ބުނެ ދޫކޮށްލާވަރު ކަމެއް ނޫން. ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނާނެ އިޖްތިމާޢީ ގޮތުންނާ އިޤްތިޞާދީ ގޮތުންނާ. ފައިސާ ވަދެއްޖެ އެހެންނޫންތޯ. އެ ބަދަލުތަކުގެ ތެރޭގަ އެންމެ ބޮޑަށް މީހުން ބޭނުންވީ ވަޒީފާ. ކުއްޖަކު މިސާލަކަށް ރަށަކު ހުރެގެން ކިޔެވީ. ރަށުގަ ހުރެގެން ކީއްތޯ ކުރާނީ؟ އޭނަ އެކަހަލަ ވަޒީފާއެއް ލިބޭކަށް ނެތް. އޭނަ ކިޔެވި އެއްޗަކާ ގުޅޭ ވަޒީފާ ނުލިބޭނެ. އެހެންވީމަ އޭނަ އަންނަން އެބަޖެހޭތަ މާލެއަށް. އެހެން ވީ ގޮތަކީ މާލޭގަ ދެން އަނެއްކާ އަޅުގަނޑުމެންގެ ވަރަށް ހަމަ ހިތާމަވެރިކަމާއެކީ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ އަޅުގަނޑުގެ ވަރި ވަރަށް ގިނަ ރާއްޖޭގަ. އިނގޭތޯ؟ ވަރިވުމުގެ ސަބަބުން މި ސާބިތު ކައިވެނިތައް މަތި. ވަރި ރަނގަޅަށް ދިރިއުޅެ ހުއްޓާސް ހަމަ އެއްވެސް ކަމެއް ނޫން ތިން ހަތަރު ކުދިން ތިއްބާވެސް ވަރިވާކަށް. އިނގޭތޯ؟ ނޫނީ ވަރި ކުރާކަށް. ހަމަ އެކަކަށް މާ ހިތްހަމަޖެހޭ އެހެން ފަރާތެއް ހަމަ މާ ތިލަ ތިލަ، މާ ތިލަ ގުޅުމެއް މި އޮންނަނީ ދެއްތޯ؟ އޭގެ ސަބަބުން ކުދިންނަށް ވާގޮތް. އިނގޭތޯ؟ ދެން ރަށްރަށުން މި އަންނަ ކުދިންތައް މި އައިސް މި ތިބެނީ ކޮންމެ މީހަކުވެސް އެ އަދި މައިންބަފައިންނާ އެއްކޮށް ނާންނަންޏާ 90% ކުދިންގެ މައިންބަފައިންނެއް ނާދެވޭނެ. އެހެންނޫންތޯ؟ ރަށުގަ ތިބޭނީ. އެކުދިން މި ހަވާލުކޮށްލަނީ މާލޭގަ ހުންނަ ކޮންމެސް އެމީހުން އިތުބާރު ކުރާ މީހަކަށް ނޫނީ ތިމާގެ މީހަކަށް ބަލަހައްޓާނެ ކަމަށް އުއްމީދުގަ. އެކަމަކު އެ ހަވާލު ކުރާ މީހަކަސް ނުހުރޭ، އެ ކުދިން ބަލަހައްޓާނެ ކަމަށް ފެންވަރެއް ފުރަތަމަ ތަންވެސް ނުހުރޭ، އުޅޭނެ ތަންވެސް ނުހުރޭ. ދެން މިވީ ގޮތަކީ އިސާހިތަކު މި އިލް ޑިސިޕްލިން އިނގޭތޯ، އަޚުލާގެއް ނެތް މާހައުލަކަށް މި ކުދިންތައް ވެއްޓުނީ. އަނެއްކޮޅުން ތިމަންނަޔަކީ ކާކުކަން އެންމެނަށް ނޭނގޭތީވެ ލިބޭ މިނިވަންކަމެއް ވެސް އޮވޭ. މަންމަޔަކަށް ބައްޕަޔަކަށް ބަލާކު. އަޅުގަނޑުމެން ވާ ވަރަށް ގިނަ ކަންތައް އަޅުގަނޑުމެން ކުރާއިރުގަ މަންމަޔަށް ބައްޕަޔަށް ބޭބެޔަށް ދައްތަޔަށް. މަންމަޔާ ބައްޕަގެ ލޯމަތީގަ އުޅެން އުނދަގޫވާނެ. އުނދަގޫވާނެތީ އެހެންނޫންތޯ. އެބައިވެސް ނެތުނީ. ދެން އެންމެ ފަހުން ކުދިންނަކީ މަގުމަތީ އުޅޭ ކުދިންނަށް ވެސް ވީ. މަގުމަތީ އުޅޭ ކުދިންނަށް ވެއްޖިއްޔާ އަމާޒު ކުރާ ބަޔަކު އެބަތިބި އެކުދިން އަތުލާގަނެގެން. ހައްލާލާގެން ކޮޅުކޮޅަށް ނޭދެވޭ ކަންތައްތަކު ތެރެއަށް ގެންދިޔުން. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން ތެރޭގަ ހުރި ކަންތައްތަކަކީ މިދެންނެވި ސަބަބުތަކާ ހެދި. މީ އަޅުގަނޑަށް ހީވަނީ ދައުލަތުން ވަރަށް ބޮޑަށް އިނގޭތޯ. މީ ހިނގާ ކަމެއްކަމަށް ދައުލަތުން ގަބޫލު ކުރައްވައިފިއްޔާ ރަނގަޅު ކުރެއްވޭނެ ނޫންތޯ ދެއްތޯ؟ މިހާރު ބައްލަވާ ޒުވާނުން ތެރޭގަ ކިތައް މީހުންތޯ އިނގޭތޯ ނިސްބަތުން ބަލާއިރު ކިތައް ޒުވާނުންތޯ މިތިބީ ހަމަ އޭނަގެ އަމިއްލަ އިޚްތިޔާރަކާ ނުލާ ގޯސް ކުއްޖަކަށް ވެފަ. ގޯސް މީހަކަށް ވެފަ. ހަމްދަރްދީ ވަމޭ އަޅުގަނޑު އެމީހުންނަށް އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެން ގޮތަށް އުޅުނު މީހުންނޭ އިނގޭތޯ. އެކަމަކު އެއްވެސް ކަހަލަ ބަލަދުވެރިކަމެއް އެމީހުން ތެރޭ ނެތުނީ އިނގޭތޯ. ވަރަށް ގިނަ ކަންތައްތަކެއް ދަތިވީމަ އެ ޒުވާން ދައުރުގަ އަންނާނެ އެހެން އޭނަ ޝައުގުވެރިކަން ތައްތައް. އެކަންތައްތައް މި ހިތް ހައްލާ ކަންތައް އަންނާނެ. އާދެ، އެކަންތައް މި ހުއްޓުވަނީ އެހެން ގޮތަކުން ލިބޭ ޑިސިޕްލިން ބަލަދުވެރިންގެ ތަރުބިޔަތާ. އެހެން ނޫންތޯ؟ އެ ތަރުބިޔަތުން މަހުރޫމް މި ވަނީ ކުދިން. މަހުރޫމްވެގެން އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތުގަ މި ތަރުބިޔަތު އިނގޭތޯ؟ އަނެއް މުސްތަފާސް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ އަރަބި ގައުމުތަކުގަ މިއަދު ވެސް އިނގޭތޯ؟ މިއަދު ވެސް އަރަބި ގައުމުތަކުގަ ހުންނަ އެޑިއުކޭޝަން މިނިސްޓްރީ އިނގޭތޯ؟ އެ މިނިސްޓްރީއަށް ކިޔާނީ ވުޒާރަތު ތަރުބިއްޔާ ވަ ތަޢުލީމް. ތަރުބިއްޔާ އިންނަ ކުރީގަ. ކިހާ މުހިއްމު އެއްޗެއް؟ އަރަބި ހުރިހާ ގައުމެއްގެ އެޑިއުކޭޝަން މިނިސްޓްރީ ބައްލަވަބަލަ. މިއަދާ ހަމަޔަށް ވެސް ވުޒާރަތު ތަރުބިއްޔާ ވަ ތަޢުލީމް. އޭގެ މާނައަކީ ތަޢުލީމް މި ދެނީ މީހަކު ތަރުބިޔަތު ކުރަން. އެހެން ނޫންތޯ؟ އެ ދޭތި މި ގުޅުވާފަ އެ އޮންނަ ސަބަބަކީ ތި ވިދާޅުވި ހުރިހާ ސަބަބުތަކެއް އިނގޭތޯ؟ އާދެ. މީހަކު މި ހުންނަން ޖެހެނީ މުޖްތަމަޢުގަ ގައުމަށް ކޮންކަހަލަ މީހަކަށް ވެގެންތޯ އޭނަ ބިނާ ކުރުން. ބިނާ ކުރުން. އެހެން ނޫންތޯ؟ އެއްޗެއް އަންގާދީފަ، އެ އަންގާދިން އެއްޗެއްގެ ބޭނުން ހިފާނެ ގޮތް އޭނަ ބިނާ މި ކުރަނީ. އެހެން ނޫންތޯ؟ މިހާރުވެސް ބައްލަވާ މި މިސާލަކަށް ދެން ޖަލުގަ ޖާގަ ނެތީމަ ވައްދަނީ އިނގޭތޯ؟ ކުށްކުރާ މީހުން އަދަދު ވަރަށް ވެސް ގިނަ ވެއްޖެ. އެ ދައުލަތުން ކުރާ ޚަރަދު ބައްލަވާ. އެމީހުންނަށް އަނެއްހެން ކުރާ ބޮލަކަށް ޖެހޭ ޚަރަދު ވަރަށް ބޮޑުވެސް ވާނެ. އެވަރަށް ބޮޑަށް ދެތިން ހަތަރު އެހެން ގެއްލުން ވޭ. އެއްކަމަކީ އޭނަ ގައުމަށް ކަމެއް ކޮށް ނުދިނުން. އަނެއްކަމަކީ އޭނަގެ ކިބައިން އެހެން މީހަކު އެހެން ބަޔަކު ހަލާކުވުން. އަނެއްކޮޅުން އޭނަގެ ސަބަބުން އަނެކުންނަށް ލިބޭ އުނދަގޫތަކާ ދަތިތަކުން އެކަހެރި ކުރުމަށްޓަކާ. އެހެން އަޅުގަނޑު ވެސް ނުދަންނަވަން ދެން ގައުމުގަ ތިބޭ ހުރިހާ އެންމެންނަކީ ވަރަށް އަޚުލާގު ރަނގަޅު މީހުންނަށް ވާނެއެކޭ އިނގޭތޯ؟ އެކަމަކު މި އަޅުގަނޑު ހިތަށް އަރަނީ ވަމުންދާ ގޮތް އެނގެންޖެހޭނެ އިނގޭތޯ؟ ވަމުންދާ ގޮތް އެނގެންޖެހޭނެ މިވަނީ ކިހިނެއްކަން. މި އެއްކަލަ އަޅުގަނޑު ބުނާނެ މި އަޅުގަނޑު ކުޑައިރު ބުނާނެ ކޮބާ ބޯޓުގަ ދުން ފެނިއްޖެ ހެއްޔޭ އިނގޭތޯ؟ އެ މާނައަކީ ބޯޓު ފެނުމުގެ މާ ކުރީގަ އޭގެ އެ ދުންހޮޅިން އަރާ ދުންތައް ފެންނާނެ. އެ ދުން ފެންނަން ވާނެ އަޅުގަނޑުމެން. އަދި ބައްލަވާ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އިނގޭތޯ މި ތި ވިދާޅުވާހެން، ނޭދެވޭ އަމަލު ކުރާ ބަޔަކު އެ އަމަލު ކުރަނީ އެމީހުންނަށް ކުރަން ހުރި ކަންތައްތައް ނެތިގެނެއް ނޫނޭ އިނގޭތޯ؟ އެމީހުން އެކަންތައްތަކަށް ލަނބާނެ ބާރު އެމީހުން ކިބާގަ އަށަގެންފަ ނެތިގެން އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން މިކަހަލަ ފުން މައުޟޫއެއް ނަގާގެން ކުރިޔަށް ގެންދާއިރު ކުޑަކުޑަ ވަގުތުކޮޅަކަށް މެދުޖައްސާލަމާ ހިންގަވާ، މެދުކަނޑާލާފަ އަނެއްކާ ކުރިޔަށް ގެންދާނެ އިނގޭތޯ؟ އަޅުގަނޑަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ދެއްވާ އިނގޭތޯ؟ އާދެ، ޝުކުރިއްޔާ.